성급한 변호사 선임은 자칫 큰 손해를 보실 수 있습니다. 안녕하세요. 오늘의 법률 키워드는 공금횡령고소장작성법입니다. 저희 법률사무소 아신은 사법연수원 출신 법조 경력 11년 이상의 변호사가 직접 대응 방법까지 정확하게 상담해드리고 있습니다. 또한 법률사무소 아신에는 무료 상담을 가장하여 착수금부터 챙기는 사건 사무장이 없습니다. 상담 접수는 본 영상의 이메일 또는 법률사무소 아신 홈페이지를 통해서 접수하시면 변호사가 직접 상담해드리고 있습니다. 정직과 신뢰를 바탕으로 법무부 출입국 대행인가를 포함 국가공기관 사건을 직접 위임받아 진행하고 있으며 특히 형사 사건의 성공 보수는 절대 청구하지 않습니다. 항상 양심과 신의를 바탕으로 여러분의 사건을 꼼꼼하게 상담하고 합리적인 대안을 제시해드리고 있습니다. 감사합니다.